नमस्ते, वेलकम टू स्काई विजन न्यूज। కేంద్రపాలిత ప్రాంతమైన యానాం నియోజకవర్గంలో క్రీడలతో మరింత గుర్తింపు తీసుకురావాలని పుదుచ్చేరి ఆరోగ్య క్రీడల శాఖ మంత్రి మల్లాడి కృష్ణారావు అన్నారు. స్థానిక వైఎస్ రాజశేఖర రెడ్డి ఇంటర్నేషనల్ ఇండోర్ స్టేడియంలో మంగళవారం 65వ జాతీయ స్థాయి స్కూల్ గేమ్స్ బాస్కెట్బాల్ పోటీలు ప్రారంభించారు. పుదుచ్చేరి విద్యాశాఖ ఆధ్వర్యంలో నిర్వహించిన కార్యక్రమానికి ముఖ్య అతిథిగా మల్లాడి కృష్ణారావు హాజరయ్యారు. స్థానిక వైఎస్ రాజశేఖర రెడ్డి ఇంటర్నేషనల్ ఇండోర్ స్టేడియంలో మంగళవారం 65వ జాతీయ స్థాయి స్కూల్ గేమ్స్ బాస్కెట్బాల్ పోటీలు ప్రారంభించారు. పుదుచ్చేరి విద్యాశాఖ ఆధ్వర్యంలో నిర్వహించిన కార్యక్రమానికి ముఖ్య అతిథిగా మల్లాడి కృష్ణారావు హాజరయ్యారు. ఈ సందర్భంగా క్రీడా పోటీలను ప్రారంభించి క్రీడాకారుల నుండి గౌరవ వందనం స్వీకరించారు. ముందుగా జాతీయ పతాకంతో పాటు క్రీడా జెండాలను ఆవిష్కరించారు. అనంతరం భారతదేశంలో వివిధ రాష్ట్రాల కేంద్రపాలిత ప్రాంతాలకు చెందిన 29 జట్లు క్రీడా కవాతు నిర్వహించారు. ఈ సందర్భంగా క్రీడాకారులను ఉద్దేశించి మంత్రి మల్లాడి మాట్లాడారు. క్రీడాకారులకు ఎటువంటి అసౌకర్యాలు కలగకుండా అన్ని చర్యలు తీసుకోవడం జరిగిందన్నారు. ఎటువంటి సమస్యలు ఉన్నా తనకు నేరుగా చెప్పాలని తెలిపారు. గతంలో యానాంలో పలు జాతీయ అంతర్జాతీయ క్రీడా పోటీలకు వేదికైన యానాం తాజాగా మరో జాతీయ స్థాయి పోటీలకు వేదిక కానుండటం చాలా సంతోషకరమన్నారు. ఈ కార్యక్రమంలో నేషనల్ స్కూల్ గేమ్స్ జాయింట్ సెక్రటరీ అబ్లర్వత్ తన్మక్ చెడ్బర్, పుదుచ్చేరి విద్యాశాఖ డైరెక్టర్ పిటి రుద్రగౌడ్, యానాం పరిపాలనాధికారి శివరాజ్ మీనా, మున్సిపల్ కమిషనర్ గౌరీ సరోసా, యానాం ఎస్పీ భక్తవత్సలం, రిలయన్స్ ఓఎన్జిసి ప్రతినిధులు పాల్గొన్నారు. స్కూల్ గేమ్స్ ఫెడరేషన్ ఆఫ్ ఇండియా ఫ్లాగ్, తనిష్ చటాక్బర్, all participants please round of applause please. Our director of school education PT Rudragowda garu, honorable governor ki mana stadium nirminchukoni 9 samvatsaralu poorthaina sandarbhalo ee small celebrations on this stage. Thank you sir, we also welcome our ONGC very much. Honorable, it's a great pleasure to meet I request this rhythmic dance with a different dance with the stick. This is our traditional dance, Kolatam. And next we have our traditional dance. The name of this dance is, the distinct feature of this dance is the iron ring called Anjali, which the dancer has performed this to celebrate the victory of Rama over Ravana. ఆంధ్రప్రదేశ్ పార్టిసిపెంట్ ఫ్రమ్ ఆంధ్రప్రదేశ్ టీమ్ ఫర్ దిస్ 65th నేషనల్ స్కూల్ గేమ్స్ ఆఫ్ బాస్కెట్బాల్ ఛాంపియన్షిప్ వి విష్ ఆల్ ద పార్టిసిపెంట్స్ ఆల్ ది బెస్ట్ The next team from Rumbler is our student, our Yanam participant, the flag holder from this team. Our chief guest is receiving the guard of honor, the salute from the participants. Anavala team hai, DAV CNC. Our Manya Mantri Varyo, our Atidon ko salute karte huye. The next team from Delhi. హిమాచల్ ప్రదేశ్ సబ్ టీమ్ నాయి ముడే అవర్ సాల్యూట్ కరియే. ద నెక్స్ట్ టీమ్ ఫ్రమ్ ఐబిఎస్ఎస్ఓ ద టీమ్
मान्य मंत्री वर्ग विशिष्ट अतिथियों को गौरवार्थ सैल्यूट करते हुए थैंक यू माथपोच कर रहे ऑल द बेस्ट टीम हमारा मंत्री वर्ग और अतिथियों को प्रेजिडेंट ऑफ अवर कंट्री पार्टिसिपेटिंग इन द टीम फ्रॉम IBSSO आने वाला टीम आईपीएससी आईपीएससी टीम माननीय मंत्रीवर और अतिथियों को गौरव सैल्यूट करते हुए द नेक्स्ट टीम फ्रॉम जम्मू एंड कश्मीर द पार्टिसिपेंट फ्रॉम जम्मू एंड कश्मीर जम्मू एंड कश्मीर खिलाड़ियों माननीय मंत्रीवर और अतिथियों को गौरव सैल्यूट करते हुए आदरणीय के साथ द नेक्स्ट टीम फ्रॉम कर्नाटका स्टेट द नेक्स्ट टीम फ्रॉम केरला टू मेक इट अ ग्रैंड सक्सेस वी रिक्वेस्ट ऑल द पार्टिसिपेंट्स प्लेयर्स कोचेस कैप्टन इन दिस स्टेडियम और रिसेंटली इज आल्सो पार्टिसिपेटेड इन द नेबरिंग टूर्नामेंट ऑन आवर डायरेक्टर ऑफ स्पोर्ट्स टीम कुछ खिलाड़ियों ने हुए माननीय मंत्री वर्ग बास्केटबॉल बास्केट करते हुए इस बास्केट अंदर बैठे दर्शक प्लीज गिव अ बिग राउंड ऑफ अप्लॉज Games Under 19 Boys Basketball Championship 2019-20 in loyal competition, respecting the rules and the regulations which govern them and deserves of participation. All India Youngster Volleyball Tournament, All India Youngster Basketball Tournament, the other few state level tournaments in this stadium. This is a boon for Thank you, ma'am. Thank you, ma'am. Our commissioner. Second position in the English for Chief Guest. Manager, Coach, Anika Mohan, Master. Yeah, we're going to talk to the media director. రాబోయే 5 రోజుల్లో ఈ నేషనల్ టోర్నమెంట్లో ఈ గేమ్ జరగడమే కాకుండా ఆల్ ఇండియా టీమ్ని ఇక్కడ సెలెక్ట్ చేయడం సెలెక్ట్ చేసిన టీమ్కి కోచింగ్ క్యాంప్ కూడా యానోలో జరిపించడం ఇతర కంట్రీస్ పంపించే టీమ్ని యానో ఒక చిన్న నియోజకవర్గంలో ఇక్కడ ఈ విధమైన గేమ్ జరగడం ఇండియా టీం సెలక్షన్ అవ్వడం ఇండియా టీంకి కోచింగ్ క్యాంప్ జరగడం అనేది ఇది గర్వంగా ఉందని చెప్పేసి కూడా ఈ సభకు మనం చేసుకుంటూ ఉన్నాను ఆర్థికంగా కూడా ఒక్కొక్క నేషనల్ టోర్నమెంట్ కండక్ట్ చేయాలనేది మినిమం 50 లక్షల రూపాయలు మినిమం కావాలి అలాగే ఆల్ ఇండియా సాయి స్పోర్ట్స్ నుంచి ఫిబ్రవరి 1 వారంలో చెప్పాము ఆ డ్యూటీని సక్రమంగా నిర్వర్తిస్తూ మన యానంకి ఎక్కడ కూడా చెడ్డ పేరు రాకుండా మీరందరూ కూడా ఈ 5 రోజులు డే అండ్ నైట్ వర్క్ చేసి భోజనాల విషయంలో కానీ అకామిడేషన్ విషయంలో కానీ
అలాగే గేమ్ జరుగుతున్నప్పుడు విషయ జరుగుతున్నప్పుడు కానీ ఎటువంటి డిస్టర్బెన్స్ లేకుండా చూడవలసిందిగా మిమ్మల్ని కోరుతూ ఉన్నాను. లాస్ట్ 22-23 రోజుల నుంచి నేను పాండిచ్చేరి వెళ్ళలేకపోయాను. 3 తారీఖు మరలా ఇక్కడికి నేను చేరుకోవడం జరుగుతుంది. 29-30 మరలా ఈ టోర్నమెంట్ మీరు 1వ తారీఖు కూడా ఇక్కడే ఉండి ఈ టోర్నమెంట్కి సక్సెస్ చేసి చేయడానికి మీరందరూ కూడా మాకు సహకరించమని చెప్పేసి కోరుకుంటూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ, అలాగే వేదిక మీద ఉన్న పెద్దలు, మరి ఇక్కడ ఈరోజు గవర్నమెంట్ ఆఫ్ ఇండియా నుంచి కానీ అబ్జర్వర్ కానీ, అలాగే మన స్పోర్ట్స్ డైరెక్టర్, వేదాల అడ్మినిస్ట్రేటర్, అలాగే ఓఎన్జిస్ నుంచి, అలాగే రిలయన్స్ నుంచి మున్సిపల్ కమిషనరు, అలాగే ఎస్పి అందరికీ కూడా పేరు పేరున అందరికీ కూడా ప్రత్యేకమైన ధన్యవాదాలు తెలియజేసుకుంటూ ఈ మీటు ఫుల్గా సక్సెస్ అవ్వాలని, ఇతర రాష్ట్రాల్లో కంటే మన యానంలో బాగా చేసినట్టు విధంగా మీరందరూ కూడా ఆ విధంగా పనిచేసి మంచి పేరు తీసుకొస్తారని ఆశిస్తూ ఈ అవకాశం ఇచ్చిన పుదుచ్చేరి ప్రభుత్వానికి ప్రత్యేకమైన ధన్యవాదాలు తెలియజేసుకుంటూ మీకు ఇష్టాలుగా మీద సెలవు తీసుకుంటూ ఉన్నాను. తూర్పుగోదావరి జిల్లా ముమ్మిడివరం తారా జూనియర్ అండ్ డిగ్రీ కళాశాలలో పీపుల్స్ సర్వీస్ ఆర్గనైజేషన్ ఆధ్వర్యంలో భారత రాజ్యాంగ దినోత్సవం రాజ్యాంగంపై అవగాహన సదస్సు నిర్వహించారు. తూర్పుగోదావరి జిల్లా ముమ్మిడివరం తారా జూనియర్ అండ్ డిగ్రీ కళాశాలలో పీపుల్స్ సర్వీస్ ఆర్గనైజేషన్ ఆధ్వర్యంలో భారత రాజ్యాంగ దినోత్సవంగా రాజ్యాంగంపై అవగాహన సదస్సు నిర్వహించారు. ఈ కార్యక్రమంలో పీపుల్స్ సర్వీస్ ఆర్గనైజేషన్ ప్రెసిడెంట్ కన్నీడి వెంకటేశ్వరరావు, ఎంపీడీఓ డి రాంబాబు, నెహ్రూ యువకేంద్ర వాలంటీర్లు, కళాశాల ప్రిన్సిపల్ సత్యబాబు, దుర్గా భవానీ, వెంకట శ్రీనివాస్, విద్యార్థిని విద్యార్థులు పాల్గొన్నారు. మండల అభివృద్ధి అధికారి అయినటువంటి డి రాంబాబు గారికి, అలాగే మాతోటి ప్రిన్సిపాల్ గారు, డిగ్రీ ప్రిన్సిపాల్ గారు దుర్గా భవాని గారికి, కొలిక్ వెంకటేశ్వరరావు గారికి, మా విద్యార్థులందరికీ కూడా నమస్కారాంజలి. అయితే అందరికీ కూడా సార్ ఒక విషయం చెప్పారండి, ఏదైనా సరే మనం ఒక విషయం వింటున్నామంటే అది అక్కడితోటే ఆగిపోతుంది. ఇట్ బికెమ్ నాలెడ్జ్, అది నాలెడ్జ్ అవుతుంది. ఎలాగంటే ఇప్పుడు మీరు మనం ఆమోదించుకుని నవంబర్ 26 మన జనవరి 26 ఏవైతే పొందుపరుచుకున్నారో అన్నిటికీ కూడా జిల్లా వ్యాప్తంగా మొత్తం దేశవ్యాప్తంగా ఈ యొక్క కార్యక్రమాలు చేయమని కేంద్ర ప్రభుత్వం ఆదేశాల మేరకు మనం ఈ కార్యక్రమాన్ని ఈ కాలేజీని స్టార్ట్ చేసుకోవడం జరుగుతుంది. అదేవిధంగా డాక్టర్ బిఆర్ అంబేద్కర్ తెలుసుకుని ప్రతి విద్యార్థి యొక్క రాజ్యాంగం గురించి తెలుసుకుని మన దేశ ఆర్థిక వ్యవస్థ గురించి, మన దేశ యొక్క సంస్కృతి సాంప్రదాయాలు. తాలరేవు మండలం తాలరేవు అంబేద్కర్ భవనంలో భారత రాజ్యాంగ దినోత్సవం ఘనంగా జరిగింది. తాలరేవు మండలంలో భారత రాజ్యాంగం అమలులోకి వచ్చిన రోజును పురస్కరించుకొని జరిగిన సదస్సులో దున్నా జనార్దనరావు, రేవు మల్లేశ్వరి, దడాల జగదీశ్వరరావు, రత్నకుమార్, దున్నా సత్యనారాయణలు పాల్గొని మాట్లాడారు. ఏ విధమైనటువంటి ఆలోచన లేని పరిస్థితుల్లో మరి ఆ రోజున ప్రపంచంలోనే అత్యున్నతమైనటువంటి యూనివర్సిటీల్లో చదివి శాస్త్రంలోనే, రాజకీయ శాస్త్రంలోనే, ఆర్థిక శాస్త్రంలోనే, మరి న్యాయ శాస్త్రంలోనే ప్రపంచంలో ఉన్న యూనివర్సిటీల నుంచి విద్యను అభ్యర్థి చేసినటువంటి ఏషియాలోనే ఏకైక వ్యక్తి బాబా సాహెబ్ అంబేద్కర్ నక్సయుక్త కాదు. ఆ రోజుల్లో మొట్టమొదటి ఆసియాలోనే అంబేద్కర్, అప్పటికే మన దేశంలో చాలామంది నాయకులు, రాజకీయ నాయకులు అందరూ కూడా ఇంగ్లాండ్ వెళ్ళి భారీగా తీసుకొచ్చడమే, గాంధీ గారు కానీ, రాజేంద్ర ప్రసాద్ కానీ, అలాగే పటేల్ కానీ, మోతీలాల్ నెహ్రూ కానీ, జవహర్లాల్ నెహ్రూ కానీ, వీళ్ళందరూ కూడా ఇంగ్లాండ్ వెళ్ళి భారీగా చేసొచ్చడమే. కానీ ఈయన ఒక భారీలే కాదు, ప్రపంచంలో ఉన్న ఆర్థిక వ్యవస్థ మీద, సాంఘిక శాస్త్రం మీద, అలాగే న్యాయ శాస్త్రం మీద కూడా అధ్యయనం చేసి డిగ్రీలు సంపాదించినటువంటి ఆ రోజుల్లో ఏకైక వ్యక్తి బాబాసాహెబ్ అంబేద్కర్. అది గుర్తించే మన
మనం ఎవరి దగ్గరకో వెళ్ళక్కర్లేదు. ఈ దేశంలో ఉన్నటువంటి విద్యావేత్త అయినటువంటి బాబాసాహెబ్ అంబేద్కర్ రచించగలంటే ఈ దేశ పరిస్థితులకు అనుకూలంగా రాయగలిగినటువంటి ఏకైనా ఎవరన్నారంటే బాబాసాహెబ్ అంబేద్కర్ అని ఆ రోజున గుర్తించి ఆ రచనా సంఘానికి అధ్యక్షుడిగా చేసి ఆయన చేత రాయించాలి రాజ్యాంగ. మరి ఆయన రాశారు కాబట్టే 70 సంవత్సరాలు అయినా కూడా ఈ దేశ పరిస్థితులు ఏ విధమైనటువంటి ఏ చిత్త పరిస్థితులు వచ్చినా కూడా చెక్కు చెదరకుండా రాజ్యాంగం ఈ దేశంలో ఉన్నటువంటి కుల వ్యవస్థ కానీ మత వ్యవస్థ కానీ ఆర్థిక వ్యవస్థ కానీ ఏ విధమైనటువంటి ప్రత్యేకత లేకుండా అందరికీ సమానమైనటువంటి ఓటు హక్కు ద్వారా అందరినీ ప్రాముఖ్యంగా చేశాడు. భారతదేశంలో ఊటికి లేని వాడికి ఉన్నటువంటి ఓటు హక్కు కూడా ఒకటి దేశాన్ని శాశ్వతంగా ఆర్థిక పెద్దలైనటువంటి అంబానీ నాయకులకు కూడా ఓటు హక్కు ఒకటి. ఈ విధంగా రాజ్యాంగంలో పొందుపరచడం వల్ల ఈ రాజు సామాన్యమైనటువంటి మన లాంటి వారి దగ్గరకు కూడా రాజకీయ నాయకులు అందరూ వచ్చి మీ ఓటు కావాలి. దేశంలో ఎవరైతే సూచనలు పెట్టారో ఆజాద నుంచి దేశాన్ని ఒక దశకు ఒక దిశకు నిర్దేశించి పెట్టినటువంటి ఒక సంపూర్ణమైనటువంటి ఒక ప్రజాస్వామ్యవాదిగా అంబేద్కర్ మనం కొనియాడబడుతూ ఉన్నాడు ప్రపంచ దేశాలన్నింటిలో. ఈరోజు చాలా గర్వకారణం మనకి, ఎందుకంటే మనమంతా కూడా కలిసి చరిత్ర తెలుసు అన్ని అనేక సమావేశాల్లో చర్చించుకుంటూ ఉంటాం. మనందరికీ ఇక్కడ వచ్చిన 90% మందికి తెలుసు, కొత్త వారికి తెలియడం లేదు. కొత్త వారు కొత్త కొత్త మరవళ్ళు కొత్త కొత్త జీవితాలు జీవిస్తున్నారు. స్వేచ్ఛగా సత్యనారాయణ గారు అన్నట్టు మనకు అన్ని అవకాశాలు ఆర్థికంగా కొంచెం పట్టు తింటే మొత్తం అన్ని మర్చిపోతున్నారు. దురదృష్టవశాత్తు మనం పాతవాళ్ళం ఇక్కడ 90% ఆదాయం జిల్లా ఇందాక మాట్లాడింది ఏమాయ ఏమని ఆ చిన్నప్పుడు మేము ప్రతిరోజు ఆస్తులకు సత్యనారాయణ అదే మాట పాడుతూ అంబేద్కర్ స్మరించుకుంటూ అలా ఉన్నాం. చిన్నతనం నుంచి మన ఇప్పుడు వరకు జనార్దన రెడ్డి అంటారు లేకపోతే ఏమంటాం అందరూ మనం అనుకున్నాం. అయితే కొత్త తరం వాళ్ళు ఈ కార్యక్రమాలు నిర్ణయిస్తూ ఉండాలి. కొత్త తరం వాళ్ళు ఏం చేస్తున్నారంటే కొత్త కొత్తగా ఆలోచన చేస్తున్నారు. వాళ్ళు అంబేద్కర్ విధాన్ని ముందుకు తీసుకెళ్ళడంలో మరి ఫెయిల్ అవుతున్నారు. తాళ్లరేవులో కార్పొరేషన్ ద్వారా దరఖాస్తులు చేసుకున్న అభ్యర్థులకు ఇంటర్వ్యూలు బ్యాంకుల వారీగా మండల పరిషత్లో ఎంపీడీఓ విజయ థామస్ అధ్యక్షతన జరిగాయి. తాళ్లరేవు మండలంలో జరిగిన ఇంటర్వ్యూలలో మండలం నుండి 100 మంది హాజరయ్యారు. గురువారం తాళ్లరేవు ఆంధ్రా బ్యాంకు పరిధిలో ఇంటర్వ్యూలు జరగనున్నాయి. ఇక్కడ
తూర్పుగోదావరి జిల్లా ముమ్మిడివరం స్థానిక పోలమ్మ చెరువుగట్టు వద్ద గల డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహం వద్ద 70వ భారత రాజ్యాంగ దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. తూర్పుగోదావరి జిల్లా ముమ్మిడివరం స్థానిక పోలమ్మ చెరువుగట్టు వద్ద గల డాక్టర్ బిఆర్ అంబేద్కర్ విగ్రహం వద్ద 70వ భారత రాజ్యాంగ దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో నాయకులు, అంబేద్కరీయులు, దళిత నాయకులు పాల్గొన్నారు. మారొచ్చు, అలాగే ప్రధానమంత్రి మారొచ్చు, రాష్ట్రపతి మారొచ్చు, కానీ ఇవాళ మనం చేస్తామంటే ఆయన యొక్క కృషి. ఇవాళ మనందరం కూడా ఆ ఫలితాలన్నీ కూడా మనం అనిపిస్తా ఉన్నాం. కూడా రాజ్యాంగం లోపలి చేయాలి తప్ప రాజ్యాంగానికి అనుబంధంగా ఉండి ప్రజలందరూ కూడా పాలకల్లా ఉండాలి, పాలితుల్లా ఉండకూడదు అనే ఒక నినాదంతో ఈ రాజ్యాంగం రాయడం జరిగింది. దీని కుల మతాల భేదాలు లేవు, కంటరాంతరంగా అంతగా లేకుండా అందరూ సమానం రాజ్యాంగ హక్కులు కల్పించి మనందరూ కూడా నడిపించినటువంటి మహానుభావుడు డాక్టర్ బిఆర్ అంబేద్కర్. ఆయన యొక్క సేవలు మనందరం కూడా ఎలవేళ మనం గుర్తించుకుని ఆయనకు అనుగుణంగా ఎప్పుడూ కూడా ఈ రాజ్యాంగాన్ని ఒక ప్రభుత్వ గ్రంథంగా మనం భావించి అందరూ కూడా కలిసిమెలిసి అన్ని కులాల వారు, అన్ని మతాల వారు అందరూ కూడా కలిసిమెలిసి ఈ రాజ్యాంగ ఫలాలను అన్ని అందరూ అనుభవించాలని ఆనాడు రాయడం జరిగింది. ఆ దిశగా మనం కూడా ఇప్పటి వరకు ఎన్ని ప్రభుత్వాలు వచ్చినప్పటికీ ఎన్ని అయినప్పటికీ ఈ మధ్యనే కొంత కొంత చూస్తా ఉన్నాం. ఎక్కడ వేసిన కోకలు అక్కడే ఉన్నట్టుగా కనపడుతుంది తప్ప ఈ రాజ్యాంగ పాలనను పూర్తిగా అమలు చేసే కార్యక్రమం ఏ ప్రభుత్వం తీసుకోలేదు. ఇప్పుడు నూతనంగా జరుగుతున్నటువంటి మన పరిపాలన చూస్తా ఉన్నాం. మన ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి చేస్తా ఉన్నాడు కాబట్టి ఆయనకి మనం ధన్యవాదాలు తెలుపుకోవాలి. ఎందుకంటే ఎవరు చేసినప్పటికీ, ఎవరు చేసినప్పుడు కూడా రాజ్యాంగం యొక్క సవరణ బట్టి మనం చేయాలి తప్ప ఎక్కడైతే కొత్తగా తెచ్చుకునే కాదు. పుట్టిన వాళ్ళ దగ్గర నుంచి గిట్టే వాళ్ళ వరకు కూడా అన్ని కూడా భారత రాజ్యాంగంలో పొందుపరిచి ఉండడం జరిగింది కాబట్టి ఆ హక్కులన్నీ కూడా మనకి చేరువయ్యే వరకు మనందరం కూడా కలిసికట్టుగా సంఘటితంగా అందరూ ఒకే మాట ఒకే పాటగా మనందరం కలిసి ఈ హక్కుల పరిరక్షణకు మనందరం కూడా కృషి చేయాలి. దానికి పెద్ద చిన్న తేడా కుల మతం లేకుండా మనందరం కూడా ఏకదాటిగా ఉండి ఈ రాజ్యాంగ పరిరక్షణకు కాపాడదని కోరుకుంటూ వార్తలు ఇంతటితో సమాప్తం. నమస్కారం.